เทศน์เรื่องหญ้าผีกินหญ้าห่ากินแล้วไข้ มันเป็นปริศนาธรรมเด้อโยมแม่เด้อ เป็นปริศนาธรรม มีแค่นั้น ให้ไปฟังเอา คนเฮาเกิดมา บ่ว่าสิรวยหรือจน มีเงิน อย่าสะอวดโอ้ อย่าเหยียดหยาม อย่าไปแบ่งชั้นวรรณะ ผู้อื่นขี้เดียดแฮง คนทุกข์คนอีสานคนจน คนจนคนจร ตีนมันส่ำฮอย ส่ำฮอยไก่ คนเศรษฐีฮอยส่ำฮอยช้าง เปรียบเทียบเจ้าของไป แต่บัดตายแล้วก็ลงก็ลงคือเก่า คันตายแล้วเขาบ่ถามดอก เศรษฐีเฮือนนั่นเขาเจ้าเผาให้เฮือนให้จักหลัง รถจักคัน เขาบ่ถามดอก เขาถามแต่ว่าเพิ่นเป็นหยังตายเท่านั้น เท่านั้นล่ะ ลูกหลานซุมหมู่เจ้าน่ะญาติมูลกัน อย่ามาคุยเท่านั้นเนาะ นิทานเรื่องนี้คือกัน อีแม่ จายเม วหัง นิสีนัง สัมมนามิ หันไปสมมุติสมัญญาจันทานุมัติองค์แรกคือว่าอาจารย์สุริยันเสียงพิณปู้น เพิ่นอยู่จังหวัดที่ใดบุ อีแม่ อยู่ฟังทางโยมพ่อโยมแม่พุ้นล่ะ เพิ่นกำลังพนมมือ สาธุ ให้เพิ่นรับหน้าที่ของลูกชาย ลูกชายเศรษฐี ชื่อว่าธีรชัย นายธีรชัยนะแม่เด้อ เป็นลูกชายเศรษฐี ลูกชายเดียว เป็นลูกชายเฒ่า เพราะว่าแม่เป็นผู้ที่กีดกัน บ่อยากให้เอาเมียคนทุกข์คนจน ไปเอาผู้ใดมา แม่ก็บ่มัก ไปเอา แม่ก็บ่มัก บัดนี้ บ้านเพิ่นอยู่ก็ขึ้นอยู่บ้านวังเจริญ ตำบลวังหินราช อำเภอชุมแพ จังหวัดขอนแก่น แม่เด้อ อาจารย์สุริยัน สุริยันวังเจริญ บ่แม่นสุริยันวังน้ำเย็นเด้ สุริยันวังน้ำเย็นแม่นหลวงพ่อเจ้าคุณ สุริยันของเฮาก็ต่างหากคุณ บัดนี้ ปริวรรตปัดเปลี่ยนองค์ที่สองรองลงมาก็คืออยู่ตรงหน้าของอาตมาภาพเลยล่ะ ยกโคขวาทั้งหน้าของอาตมาภาพ นี่เราทั้งอาสน์สงฆ์นี่ สาธุ นี่คือว่าอาจารย์แก่นเพชร โสภณเมธี ที่โยมพ่อโยมแม่ฮัลโหลไปหาเพิ่นล่ะ มีการมีงานก็โหไปหาเพิ่นอยู่ใกล้ๆ เพิ่นอยู่บ้านดอนหัน ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น นี่ใกล้ๆ นี่นะ ทีมงานเสียงธรรมโกสัมพีนำกัน บัดนี้อาจารย์แก่นเพชร หรือหลวงพี่เซมมี่ ให้เพิ่นรับตำแหน่งแสดงหน้าที่ของหญิงสาว ซึ่งสิมาเป็นลูกไพร่ตระกูลเศรษฐี ชื่อว่าสุวรรณี สาวสุวรรณีงามคอง สาวสุวรรณีแปลว่าทอง เป็นผู้หญิงที่ถูกต้องงามล้วนกว่าผู้ใด มันผิดอย่างเดียว แต่ว่านางเป็นคนทุกข์ คนทุกข์ไม่ผิด คนจนก็ไม่ผิด แต่คนทุกข์อาจจะไม่สะดวกเรื่องการเงินเฉยๆ ให้เพิ่นรับหน้าที่ของสาวสุวรรณี เป็นคนบ้านนอก คนทุกข์ คนนอกของหน้า ท่านอาจารย์หัวหลาน อาจารย์ประจวบ นอนบุญ อยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม มื้อนี้รับตำแหน่งแสดงหน้าที่ของคนมี น้ำหนักลดลงหลาย อีเมม เข้าหาหมอสองเทื่อ มันงานเร่งคักโพด ปกติอาตมาบ่จ่อยจั่งซี้ดอก อันน้ำหนักเหลืออยู่ 63 กิโล ตั้งแต่กี้ 69 กิโล เกือบ 69 กว่า เกือบ 70 พุ้นล่ะ ทางหัวมันถอดสังขารอีเม มันบ่ใคร่ได้ไป 3 เดือน นี่เดือนที่ 4 คือเดือนเมษานี่ บ่ใคร่ได้พักจักเทื่อ มันใคร่ได้นี่ มีมื้อ มีงานเดียว หาลางเทื่อมีมื้อละสามงาน ขาตบตั๊กแตนไป ว่าซั่นว่า เทศน์ไปนำ ไอไปนำ เจ้าหลานจันทร์ประจวบ อยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอสิงห์ อันนี้ไอขออภัยเด้อแม่ ว่ามันบ่ได้เจตนา ได้เห็นมาเอง ไม่ได้เรียกหนาเข้ามาเอง อำเภอเชียงยืน จังหวัดมหาสารคาม เป็นแม่เศรษฐี เป็นคุณนายเศรษฐี เป็นผู้ที่ขี้เดียดคนทุกข์คนจนคนยาก คนขี้ก้อนใหญ่ว่าชอบซะเหลือเกิน เขาบ่มักคนทุกข์ขี้เหตุนี่แหละ ผู้ใดย่างใกล้ขอคอดเว้อหรอกคนทุกข์ทุกข์ เอาบัดนี้หันเข้ามาฟังเทศน์ฟังธรรม โยมพ่อตีฆ้อง เทพธิดาเฮาตีฆ้อง สาธุการนั่นเน เทพเจ้าเหล่าเทพาเพิ่นสิได้โยมสมพร เพิ่นอาจารย์เพิ่นสิได้สตาร์ทเครื่องดำเนินเรื่องสู่นิทาน คุณโยมเอ๋ย ไผว่ากรรมเวรต้องบ่มีจริงอย่าไปเชื่อเด้อ เมื่อใดกรรมที่ก่อไว้บ่ทันได้ส่งผล คนที่ทำบาปร้ายย่อมประมาทขึงขัง ว่ากรรมหยังสิมีน้อ บาปหยังสิมีน้อ ขอเชิญฟังนิทานนี้ พ่อกวีเขียนแปลกใหม่ เรื่องผีกินย่าห่ากินลูกสะใภ้ เพียงพร้อมเหตุผล บทแรกต้นพบกับแม่ทองมี เป็นผู้ดีตีนแดงย่างตะแคงตีนเดิน อวดกะเยิมว่ารวยล้ำ เสียงธรรมโกสัมพีชาวลูกเต้า เอาของจริงออกแจกจ่าย แม่ใหญ่เอ๋ย ฟังก่อนกราบบรรยายพระอาจารย์ ประจวบ นอนาบุญเพิ่นสิเว้า ศรัทธาเฒ่าให้ข้อยฟัง เว้าเบิ่งดู แม่ใหญ่มีทอง โอ้ แม่ใหญ่ทองมีเอ๋ย วันนี้อาตมาภาพจะได้ดำเนินหน้าที่ของแม่เศรษฐีทองมี ซึ่งเป็นชนชั้นคนผู้ดีแห่งหมู่บ้านสารคาม แขวงเมืองปาราณสี ประเทศอินเดีย แม่ทองมีมีบุตรชายคนเดียวชื่อธีรชัย สามีตายไปนานแล้ว บ้านเฮาเอิ้นว่าแม่หม้ายป้ายแดงนะ มันบ่ธรรมดาเด้ บ่ป้ายแดง แต่แม่ใหญ่นกน้อยเด้ ข้อยก็ป้ายแดงคือกัน อยู่มานะวันหนึ่งผู้เป็นมารดาจึงอยากจะปรึกษากับลูกชายของตน จึงเรียกบุตรชายของตนออกไปว่า ธีรชัยเอ้ย มานี่แหน่ล่ะ แม่มีแนวสิปากปากเว้ากับอุตตาตนต่อ แม่นี่ทั้งหวงทั้งห่อ ทั้งห่วงทั้งหอมทั้งทอม แม่นี่ย้านเจ้าเอาเมียเก เรื่องเฮฮาหาเล่นหากิน แม่บ่ได้ห้ามบ่ได้ห้ามบ่ได้ว่า สิเสียเงินเบิดมื้อละตา แม่บ่เกี่ยงทอก้อย ห้ามอย่างเดียวคือไปเกี่ยวคนทุกข์จน ผู้หญิงผู้หญ้า สิดีสิงามปานใด คันบ่รวยอย่าไปเว้าเด็ดขาด ได้ยินแม่เว้าบ่ล่ะลูก โสปุตโตปนะภายว่าบุตรชายที่มีชื่อว่านายธีรชัย ยินปราศรัยของมารดาเกี่ยงพูดเช่นนั้น จึงรีบพลันตอบไปว่า เอาแม่ จนหรือรวยบ่แม่นของกินได้ เนื้อหรือไขหรือสีต่าง ย่างก็ได้ส่ำย่าง วิ่งก็ได้ส่ำวิ่ง เจ้าคือห้ามบ่แม่นแนวแท้ ลูกสิมักผู้ใดก็เป็นเรื่องของลูกตั๋ว มีสิทธิ์ตั๋ว ทุกข์บ่แม่นหมากาบ่แม่นขี้ จนหรือมีก็คือดังตั๋ว เจ้าสิเกี่ยงไปเฮ็ดหยัง แม่นเอาเมียรวยล้นฟ้า มันก็บ่บินได้ ขี้ได้จังนกแหลวตั๋วอีแม่ บ่แม่นเอาเมียมาไว้แต่บินขี้ เอามาไว้แต่เสริมฐานะเจ้าของ ขอโทษ เว้าเรื่องขี้ คนกำลังกินข้าวอยู่ ห่ามึงเอ้ย ว่าสิว่าอยู่ พูดบ่เพราะบ่ไพเราะ อุตส่าห์เป็นลูกชายเศรษฐี จะได้เว้าเรื่องนั้นเรื่องนี้ ก็เว้าความจริงเนาะอีแม่ ตบขี้แตกเด้ ใครตัวบ่ว่าเตะขี้สะขี้สะ แม่ อย่าไปเน้น เอ้ย อย่าไปเน้น เพิ่นกินข้าวอยู่ล่ะ เออ จังว่าล่ะ เซาเว้าเรื่องขี้ซะ นี่ เจ้าก็ได้ อิจฉาซุมนั่งกินนะ แม่เอ้ย เพิ่นว่านั่นเด้อ ปลุกเฮือนตามใจผู้อยู่ แขนอู่ตามใจผู้นอน ลูกสิมักไผก็ตามใจเจ้าของตั๋วเนาะ จังแม่นแนว เอา อันนั้นมันก็แม่นอยู่ ปลุกเฮือนตามใจผู้อยู่ ปลุกอู่ตามใจผู้นอน เจ้าก็อย่าลืมคำสอนของผู้เฒ่าแก่เพิ่นเคยขานเว้า คันสิเอาเมียซ้อนอย่าลืมจ่าปรึกษาแม่ คันสิข้ามผู้เฒ่าผู้แก่ คันสิออกมาหยังนำเพิ่น คือบ่ไปหาออกอยู่โกนดูผู้เดียวพุ้น เซาแน่ พ่อแม่บ่ฟังความลูกความเต้า ผีเป้าจกกินตับกินปอดเด้แม่ ลูกบ่ฟังความพ่อความแม่ ผีสิเกลงหม้อนรกเด้ โอ้ย สิบ่จกกินตับกินปอด กินไส้กินพุงอีหยังอยู่นี่ มันสิแก่จังใดก็ลองเว้าสู่เจ้า สู่ข้อยฟังเบิ่งนะ อันเลื่อนแม่ซื่อๆ มันสิตายแนวใดเดี๋ยวนี้ ลูกนั่นล่ะมันสิตาย มันบ่ฟังความอยู่นี่ ผู้สิตายมันผู้สอนนี่มันยาก จักบ่ ยากส่ำใดลองสอนปะกันนะ คันเมื่อยก็กินกล้วยเลย กล้วยสุกดีๆ จนว่าเที่ยตัวกล้วย จังว่าเป็นตาหวานอุบาทว์ให้ เคี่ยจังใดมาเคี่ยยาวเป็นเม็ดเอาโลด เอา นี่แหละก็เอิ้นว่าโคตรละกล้วย อย่าปึกหลาย อิหยังก็แม่ โคตรละกล้วย เขาบ่ให้เว้าคำหยาบ โอ้ โคตรละนี่แปลว่า โคตร โคตรเลยติแม่ ใส่ศัพท์เนาะสู เอา โคตรพ่อโคตรแม่ยาวติ นี่ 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 ข้อยแฮงเว้าซื่อเนาะ บอกว่าบ่ให้เว้าก็ยังสิมาสะหลอดสะเหลอยู่ เอา เว้าซะแม่ เว้าซะ บัดนี้ บทสลาบจัดจอง ก่อนเรียกบทปฐมยม เอ้ย ย้อนข้าลอมผู้มีเงิน ผาดแหงก็มาอยู่หลาย ไผสิกล้าดอกแข้งลง อันคนทุกข์กับฟ้าฮ้อง มันข้องเกี่ยวกันเนี่ย คือดังนากับบาง ดอกคูเขียมแต่เดิมดังนะ ดาบกับดังก็คือดาม ดีกับซ้ำก็โดยดัง สิ่งที่คนกันรวยซัง ก็คือความทุกข์ยากไร้ บ่หมายรวมไม่เก่ามอง ที่ละใคร ตนมีนี้ขอเรียกร้อง อย่าดอกปองของขนาด หวานอย่าไปยอมคม ให้เสื่อมสูงแต่บ้านจอย ห้อยคนรวยซ้ำห้อยสร้าง ห้อยคนจนซ้ำห้อยไก่ ผ้าคนรวยเหม็นผ้าไหม ผ้าคนจนเหม็นผ้าฝ้าย นายฤๅษีเปียง นะ อ้าว มีบ่ยอมกันดอกนา ฝากผีปากันมาขอ ตกที่เมืองเมืองขาม สีเหนียววอนกันทั้งอ่อนลา เขากินดอนมีเสือเขียว กุ้งนายเพิ่นบ่กล้าพาภาษาคน ทุกข์กันหมู่นั้น ใส่สีสัวดอกเปียง นะ เมียเสียของพัน บอกเบา ห้ามเบาปากนำคนจนเด็กคำดื้อ บนกะไปตะสมบนลา ล่างกะไปตะสุมล่าง ทางกะไปตะสุมทาง เรื่องแลบ่เกี่ยวเด้ คันมีเสียงเอิ้นไฟฟัง เป็นห้องที่มีค่า พวกคนจนเหลือนั้นเสมอ เจ้าอย่าไปอยู่ใกล้ให้เสียชื่อ ชาติตระกูลนะ อย่าสะเก็ดให้แม่บุญให้เสียบุญเสียกู ฟ้องเสียอูกันเสียใจ สิเกิดภัยเอ้ยคันคังฮอนเนี่ย ร้อนมามีคุณจนให้ เดินทางมาให้เฝ้าหลีก อีกให้ไกลตั้งหมื่นเส้น หาทางเว้นตั้งหมื่นโล ลาคำเอ้ย ภาษา พาอีปูใส่สิอุ่นสัมผัสเนี่ย ลาคำเอ้ย สวมแหวนเก้กับแหวนเพชร เม่นอันใดสิงามจ่องนะ ให้ประกอบรวยไว้ สั่งต้องสำเศร้าเกือน ยิ่งที่กินมีเฮือนจะต้องรวย รวยอย่างเดียวเด้ บ่รวยเขาบ่เอาเด้ลูกเขยข่อย รวยคักรวยแน่เนาะแม่เนาะ ผมเพิ่นถามหายามตะเบียเศรษฐี แม่ใหญ่เศรษฐีบ่ใครเอาออกมาง่ายๆเด้ คันผู้ใดว่าใครแน่บ่ให้ใส่เด้นี่ นึกว่ามันสิบ่เอาแม่เนาะ รวย เอา เนาะ บ่เอาจังใด เราเป็นคนบ่ใครอย่าเบิ่งนิ้วเรานี่เป็นหยัง เศรษฐีนำกันเด้อ เออ เศรษฐีนำกัน รูปหล่อผู้ดีนำกันตั๊วเนาะ คักหลาย เอ้ย กิ๊กเก่าตั๊ว สร้างว่าเถอะ บ่สร้างล่ะ แม่บ่ได้เป็นสร้างจักอย่างน่ะ เอาใส่นี่เด้อเฒ่าเด้อ เตรียมถุงปุ๋ย เตรียมยามนี่ข่อยมีถุงปุ๋ยอยู่ดอก เจ้าบ่ต้องคิดยากนำข่อย ให้ปากคอคนรวยไว้สังตมซ้ำเศร้าเขื่อน ยิ่งที่เป็นเมียนจะต้องรวยกันคำเพียรเสมอดามหันดังกัน ลูก เสวากัน แม่นั้นเยียนยากสุขจนจร ตนมารดาก็ยอมรับว่าแม่ โอ้ ข้าใจตัน การที่เป็นชาวโลกเต้า ต้องฟังคำกันความเทศน์ คือคำสอนพ่อแม่เว้า ให้จำคำ ลูกยามบ่ละยาย ลูกคำ จั่งซั้นล่ะพี่และชัยเอ้ย แม่เว้าคำหนึ่งห้ามีสอง อย่าสมาสามสี่ห้าหกเจ็ดแปดเก้า 10 10 นับเรียงกันจั่งซั้นบ่ได้ แม่เว้าอันใดเอาอันนั้น เสียคำแม่นะจ๊ะ จะบอกให้ ปาด เศรษฐียังมาเสียงดีแท้เนาะ เนาะ ใครอยู่บ่ว่าเสียงดีคือสิตายคือมื้อวาน ว่าสิว่าเสียงดีคือสิตาย แล้วแม่เว้าวันสุด เห็นน้องเว้าจั่งซั้นล่ะ กูเทศน์บ่ได้อยู่นั่น ห่ากินมานี่ กูสิตู้ว่ามันใส่อยู่นี่ อย่าเด้อ เอาฟังลูกสิเว้าเด้อแม่เด้อ เอาว่าเบิ่งกันนะ เป็นไงยาย แม่บ่ อยู่ดีสำบายดีบ่แม่ใหญ่เอ้ย จื่อข่อยได้บ่ จันเอ สุริยันเสียงพิณมาอีกแล้วแม่ใหญ่ มาจนว่าแม่ใหญ่จนสิไปนี่จ้ะ มาดูมาบ่อยเนาะแม่ใหญ่เนาะ ตั้งแต่หลวงพี่แนน หลวงพี่เขียด โอ้ย มาหลายเทื่อแล้วล่ะแม่ใหญ่ เทศน์จั่งใดก็จำได้ พระเอกก็เป็นแล้วเด้ นางเอกก็เป็นแล้ว โตโกงก็เป็นแล้ว มื้อนี้สิมาเป็นพระเอกเด้อมื้อนี้ พระเอก พระเอกเด้อแม่ใหญ่ ไปไสก็บ่มุมข่อยคือเก่าล่ะ เพราะว่าข่อยไปหลายคณะ ผู้ลางคนว่า โอ้ จะเป็นเขี้ยวเนาะ พระองค์นี่ไปซุหม่องเนาะ โอ้ย นักเทศน์อิสระเนาะแม่ใหญ่เนาะ ผู้ใดเอาไปแก่ไปไสก็ไปล่ะ ผู้ใดมาก่อนก็ไปก่อน เอา มื้อนี้เป็นธีรชัย เป็นผู้โต้แย้งกับอีแม่ อีแม่ลาวบ่มักคนจน พะนะแม่ใหญ่ ข่อยล่ะ ตามหัวใจเจ้าของแล้ว มักผู้ใดก็สิเอาผู้นั้น จนบ่รวยก็สิเอาคือเก่าล่ะแม่ใหญ่เอ้ย นี่เฮมนะ ในตอนนี้นะ ขอเจริญพรท่านนะ ศรัทธาโยมครูสุหมู่ ที่ได้มาซ้อมดูและมาอ้องเอาใจจ่อต่อพระธรรมนะ มื้อนี้โชคยิ่งล้ำ ได้มาเทศน์ทำนองยาว ได้มาสาวทำนองเดิม ภาคอีสานดอกการเล่มนะ แม้แต่เพียอิดลา อาตมาก็บ่บุญ พอได้พบสาธุชน ครูสวยดอกใหญ่น้อย กะแสนปลื้มเปลือบกระจายนะ ในมื้อนี้ โยมแม่โยมพ่อผู้ทำบุญดอกมื้อนี้นะ สาธุเด้อ ขอให้พวกเจ้าได้ละสมดังมโนรส ปรากฏในละเมืองคน อย่าทุกข์จนดอกเงินใส่ ให้โยมแม่โยมพ่อนี่ละตุ้มลูกเต้าตะพองเท่าเมินวัดสามนะ คันแม่นทำการค้า หากำไรก็ให้ได้ดอกง่ายๆ ขายเป็ดย่างไก่ย่างสตางค์นั้นให้ลังโฮม ขายขนมข้าวต้มผัดหมี่แตงโม สิงคโปร์ขนมพองถั่วดินดอกหรืออ้อย สิขายทองขายสร้อย นาฬิกาดอกเสือใหญ่ เงินในไหลดอกเวิ้นเวิ้น เข้าถงเจ้าพ่อแม่โยม สาธุเด้อ ให้ร่ำให้รวยสุขุสุคน ให้กินบ่ไหวใช้บ่เบิดในปัจจุบันและอนาคตการ สุขุสุคนเด้อพ่อเด้อแม่เด้อ ซุมพ่อใหญ่แม่ใหญ่อีพ่ออีแม่กำลังรับประทานอาหารคือกันเด้อ สาธุ สาธุแล้วอย่าลืมมาแถมสมภารเด้อเอื้อย สิได้บุญเติมกันเด้อ เจ้าของน้ำมันเบิดมาแล้ว เดี๋ยวสิน้ำมันเบิดอีกอยู่มื้อนี้ โยมแม่โยมพ่อผู้ทำบุญดอกมื้อนี้นะ ไผเด้น้อ ไผเด้น้อนั่งอยู่นี่ สิใจกล้าดอกกว่ากันนะ ผู้ฟังเทศน์ รับประทานอาหารอยู่นี่ก็คือกันเด้อพ่อเด้อ เด้อแม่เด้อ ไผเด้น้อนั่งอยู่นี่สิใจกล้าดอกกว่ากันนะ ผู้ฟังเทศน์มื้อนี้นั้นให้มาซอยน้ำมันฉัน เทศน์บ่ดีอย่าตีกัน เพราะน้ำมันมันหมดแล้ว น้ำมันเบิด บัดนี้จำได้คัก จันทร์เอสุริยันแท้แน่นอน มาอีกแล้วพ่อใหญ่ อันนี้ผมจะว่า เอ้า ขอบคุณเด้ออ้ายเด้อ นี่อ้ายลาวจำได้นี่ อ้ายเสื้อสีชมพูนี่ อยู่ดีมีแฮงอีแม่ มาผู้ใดบ่ทันแถมสมภารก็มาเด้อ ผู้ใดอยากร่ำอยากรวยอยากได้งวดสิมาก็มาเด้อ สิบอกว่าสิรวยนำกันเด้ ผู้ใดบ่มาบ่บอกดอก ย้านเพิ่นรวย เอา บัดนี้แม่ใหญ่เข้าเรื่องเข้าราวจักหน่อยเด้อแม่ใหญ่เด้อ เว้ากับอีแม่ซะก่อน มาเป็นฮ้ายแท้แม่ข่อยนี่ เหรอ ว่าสิเอาหาผู้สาวทางบ้านโนนสง่าก็สิบ่ได้ตัวนี้ อ้างแต่ว่ายากลำบากนำเฮ็ดไร่เฮ็ดสวนแท้เนาะ นอนๆๆ นี่ ฟังเบิ่งไส้ดอกลังลา ที่บ่หมายประสงค์ปา เอามาต้มดอกปิ้งป่น ซื่อว่ารวยดอกหรือจน ธรรมดาโลกใต้ บ่กินได้ดอกทอใหญ่นะ อันที่คำว่าไม้ไม้ มีหลายหลากดอกพันแนว ให้เลี้ยงง่ายฟังความเด้อ ให้พ่อแม่ได้อาศัยเด้อบักหล่าเด้อ พาลูกพาเต้ามาแถมสมภารเอาบุญ นี่ตัวอย่างที่ดี ซุมบ่ทันมา อย่าอยากอายเด็กน้อยบ่ ย้านอยากอายเด็กน้อยบ่ มันเด้อ มันเด้อ กะซั่นอยากอายบักหล่าน้อยข่อยเด้อนี่ สาธุล่วงหน้าก็แล้วกัน อีพ่ออีแม่ กินข้าวแล้วอิ่มแล้วนะ อย่ากินซื่อๆ กินมีประโยชน์ กินมาแถมสมภารให้พระได้ประโยชน์นำเนี่ย แม่ใหญ่เอ้ย โอ้ย แล้วแต่ฝูงหรือชนิด ประเภทใดก็คือไม้นะ บ่ควรไปดอกแบ่งชั้น หงส์หรือกาให้โลกผัวละ จนหรือรวยก็ต่างล้วน บั้นสุดท้ายต้องมิ่งมอนนะ ความเมื่อน้ำนั้นหยอกย้อน คือคำกล่าวของมารดา ต้องหาทางเอาน้ำหยอ บ่งคืนสนองตนนะ แม่คือโพธิ์ไทรตนละ ชาวบุตตาอาศัยห่มนะ เมื่อโพธิ์ของบ่เหมาะสม อึดมากใบดอกกิ่งก้าน หรือแล้วห่มสิมีนะ ให้คิดเบิ่งตั้งแต่มีผลหมากกล้วยคันดกนา ยามสุกมาทางในกะกรอบหวานพองหอมเอา ละแม่เอ้ยแม่ อันที่จ๋าที่แม่เว้า อยากทำตามเหมิดสู่อย่าง แม่ห่างพาลูกหลงทาง ที่ฝูงชนบ่ยังใหญ่ อีกน้ำเสียนดอกหมากมูลนะ คิดเบิ่งแต่เส้นข้าวปุ้น ก็ยังเพิ่งมวลน้ำยา ป่าอาศัยวังเบิ่น มังองอาศัยดาว เขาต้องมีดำเปื้อน ธรรมดาบ่เขาปอด มีแต่หลอดสวยบ่เกลือ หรือแล้วสิตามทอง ละแม่เอ้ยแม่ จนหรือรวยนั่นน้อ บ่เป็นสิ่งดอกสำคัญ คนฮักกันจากหัวใจ ถือของเพิ่นจาตันนะ การฮักกันด้วยเงินล้านหรือเงินแสนบ่มั่นแก่น ขอบอกแม่ยังเป็นแปนนะ หากลูกมักแล้วนั้นแม่นจนให้กะส่วนยอม ถึงตนแม่สิบ่พร้อม ลูกกะบ่ถือสา คนเกิดมาตามกฎหมาย เลือกเกิดเองบ่มีได้ บ่มีไผอยากจนแล้ว สุดแต่กรรมสิจัดแจง โอ้ย บาปบุญเป็นดอกผู้แต่ง ปรารถนาเอาบ่ได้ พุทโธไทยเพิ่นเอ่ยสอนเด้อ แม่เห็นว่าลูกเป็นม่อน มีแต่ลิงเอาม่อนเกีย เทื่อมันนอนบ่ยอมกิน สิโทษม่อนดอกหรือม่อน หมาบ่หอนจนเข้าบ้าน สิโทษหมาหรือจนกะนะ หาลังเทื่อหมามันอาจสิหลับ บอกบ่ฮู้สิไปเตียงใส่พูนได้ เทียบให้กันอย่างใกล้ๆ แม่นั้นใฝ่แต่คนรวย ด้วยบุพเพธีรชัยอาจสิสมมโนเตียงนะ อย่ามาเคืองกะตามท่อน อย่ามาสอนกะแล้วแต่ วาสนามักคาทาง หากเคยเที่ยวเส้นยากให้หรือสิเว้น แม่นห่างไกลนั่นละนา เฒ่าแม่เอ้ย น้อง น้อง ซั่นล่ะแม่เอ้ย เพิ่นว่าบุญบ่แกมซ้อน ถึงสิว่อนก็ปากฟ้าวตั๊ว ฝากให้เว้าจนปากเบี้ยว บ่สมมุ่งปรารถนาดอก แล้วแต่บุญวาสนานั่นเถาะอีแม่ เอา เจ้าเป็นอีหยังก่อ เป็นคน บ่ อันเถียงนี่แหม คันแม่บอกเป็นหยังจั่งบ่เอา บ่เอา เป็นหยังจั่งเป็นคนหัวล้านลื่นคูแท้ เอา ก็คนหัวล้านเนาะ เบิ่งดีๆ เปียง ฮะ ล้านแล้ว โอ้ย สภาพมันเถียงบ่ลงล่ะแม่ คันเจ้าบอกบ่เอาความแม่ คันสิเอาคนทุกข์มื้อใด เอาเลย คันสิเอาไม้แม่ คันสิเอาคนทุกข์มาแม่บ่ลำพอตา ครับ ห้ามเอาขึ้นมาเหยียบเฮียนแม่บ่ดอมพอดี แม่บ่ยอม ผู้เป็นมารดาได้พูดกับลูกชายของตนแล้ว นางก็ไม่สนใจต่อการกระทำและคำพูดของลูกชาย ได้แต่ชื่นชมความรวยของตนอยู่อย่างนั้น ก็มีการะครั้งนั้น ผู้ฟังเอ้ย ฟังเบิ่งชาวดอกฟ้าแล้ว มาฟังเบิ่งทางหมาวัดแม่ใหญ่ สัมผัสดาวแล้วมาดิ้น สิต่างกันคันหรือบ้าง หรือไหมบ้าง นางนั้นมีนามเอิ้นสุวรรณีผู้งามคอง สุวรรณีแปลว่าทอง เป็นผู้หญิงที่เปี่ยมร้อย หากพ้อยพร้าเพราะแม่ตาย เข็มสิมาสอดด้าย ด้ายสิสอดยังเข็มแม่ใหญ่เอ้ย เดี๋ยวนี้เกมความรัก เดี๋ยวนี้เกมความรักจากธีรชัยท้าว กำลังหันกำลังห้าว สาวสุวรรณีหน้าฝักใฝ่ งามทั้งกายงามทั้งใจ แม่นไผเห็นก็อยากพ้อ เห็นแล้วบ่อยากหนีพุ้นแหล้ว ผู้งามหลายแม่ใหญ่เอ้ย บัดนี้ฟังเบิ่งจารย์แก่นเพชรน้อยเพิ่นสิเว้าศรัทธาเฒ่าให้ข้อยฟังเด้อ เว้าเบิ่งดู นางเอก นางเอก เต้ยบัวลักษณ์สีดำมากันนะ คือสิม่วนแท้ บัดนี้ ดา นี่ละหนอโยมน้อย ฟังบทเบียงดา นา กะเรื่องใกล้ตาดปางดา ปวงสาวฟ้าเพิ่นกล่าวแล้วหันมากามตั้งไฟดินนะ ยินแต่เสียงอือตึงนะ ฟ้านั้นล่วงดอกส่วนพูน ฮ้องบ่หืนนั้นโดนกะเหล่ามีลมแรงนะ เอ้ย แสดงดองบทบานให้ฟังกันดองทวนที พอทงผิด พอกาวีนำนิทานเรื่องนี้มาไขเสียให้ท่านตรงนะ ดูราพวกดองพี่น้องผู้สวมบ้านละครจริงนะ ทุกๆ คนบ่ได้อิงละครดัง ฉากแสดงตั้งหลายล้านนะ เช่นบทฉันผู้จาตันสุวรรณีผู้โดยดัง แม่นางเอ้ย คือเป็นบทละครดัง หญิงกำเนิดผู้ ผู้ยากไร้ที่สองแก้ว พ่อแม่ตายนะ โอ้ยเด่นหัว เปรียบใส่ผ้ากะผ้าฝ้าย เปรียบใส่มีดกะคมมีด เปรียบใส่มากะมาโซอีกของคนนั้นเป็นเฮียนนะ เปรียบใส่เดือนอยู่เทิงฟ้า มีค่าเนาะบางเบียง คันสิเปรียบดอกไซเมืองกะแม่นเมืองที่ห่างห่าง อึดเจ้าได้นั่งคงนะ อุ้ยยายเอ้ย สิ่งที่ใจนั้นเรียกร้อง บ่ว่าทุกข์หรือว่ารวยนะ ควายทางใดเดียวกันเบิด นั่นก็คือความรัก ฟ้าดินก็คือดำนะ คือตามคำโบราณเฒ่าเลี้ยงมาเอ้ย อยากกินลูก ผู้เลี้ยงลูกและเต้าก็หวังเพิ่งได้เหงื่อแฮงนะ ปลูกบักแตงว่านั้นไม้กินหมากพาราพูน เจ็บป่วยมาอยากหาหมอช่วยรักษาให้หายบ้างนะ ฟางเมื่อมีความฮ้อนอยากมีลมเนาะโอมเป่า แม่ใหญ่เอ้ย การเป็นแสดองเป็นสาวก็อยากมีเนาะรัก แท้บ่แปรเลียนนะ แต่อย่างใดแล้วละน้องนะ แม่ใหญ่เอ้ย นี่ โอ้ย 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 นี่น้อง อันยายเอ้ย ฉันนี่ก็มีชื่อว่าสุวรรณีได้ยาย เป็นคนทุกข์คนยาก คนทุกข์คนยากในบ้านโนนสง่านี่ล่ะแม่ยาย บ้านสำเร็จเฮานี่ล่ะ โอ้ย ก็จักว่าเป็นจั่งใดดอกยายเอ้ย ฉันเป็นคนทุกข์ยากลำบากปากหมอง ข้าวสิหาใส่ท้องก็บ่มี แต่ว่ายายเอ้ย ซุมื้อนี้ก็มีผู้ชายมาติดมาตอมอยู่ นั่นก็คืออ้ายธีรชัย อ้ายธีรชัยนั่นเพิ่นน่ะเป็นคนมั่งคนมียาย แม่เพิ่นน่ะรวย รวย รวยคักรวยแน่ รวยว่าจั่งใดว่าซั่นติแม่ใหญ่ ซื้อคนไปฆ่าถิ่มก็บ่ว่าซั่นเด้แม่ใหญ่ รวยคักรวยแน่ รวยขนาดนั้นล่ะว่าเถาะไป เป็นเฒ่าแก่อ้อยแม่ใหญ่ รวยคักรวยแน่ คือจั่งอีพ่อเป็นเฒ่าแก่อ้อยอยู่นี่ล่ะ บ่ทันได้เห็นหน้าอยู่ อีพ่อเจ้าภาพก็ได้ ก็จักว่าไปทางใด เพิ่นว่าการฟังเทศน์ฟังธรรมเพิ่นบ่ให้เหลียวเบิ่งหน้าพระเด้แม่ใหญ่ เอ้า เหลียวเบิ่งยามเพีย ลุกดูๆ ย่างดูๆ ซั่นตั๊วเนาะ พ่อเจ้าภาพอยู่ไสเนาะ บัดนี้เนาะ ข้อยส่องหาจักบาดเบิ่ง จักบาดเบิ่งก่อนนะ บ่แม่นไปลี้นอนแล้วบ่ เจ้าภาพนี่เนาะ เห็นแต่แม่เจ้าภาพเนาะ ถามฮอด มาแม่ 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 มาเดี๋ยวนี้เลย นี่ ให้ควักไวๆ อยู่พุ้นน่ะ เรารับแขกติ เอา บ่เป็นหยัง รับแขกไปก็บ่เป็นหยังพ่อ ยายเอ้ย อ้ายธีรชัยก็จักว่าเพิ่นสิจริงจังจริงอกจริงใจกับฉันปานใดดอกแม่ใหญ่ หรือว่าเพิ่นมาล้อข้อยซื่อๆ บุ ข้อยก็ฮักเพิ่นอยู่ดอก แต่ว่าเพิ่นสิฮักข้อยบ่ เพราะว่าแม่เพิ่นน่ะเป็นคนกัดคนกันซะเด้แม่ใหญ่ ว่าแล้วข้อยก็สินั่งเล่นอยู่หน้าบ้านจักบาดจักคาวเบิ่งก่อนนะ มาย้อนกล่าวถึงผู้บ่าวใหญ่บัดนี้ ผู้บ่าวเฒ่าแม่ใหญ่ เพราะหยัง เพราะว่าอีแม่ลาวเลือกโพด สิเอาลูกไผ่แต่ละคนนี่ โอ้ย ข้อยนาย อีนี่รวยหน่อยบ่เอา อีนี่รวยปานกลางก็บ่เอา อีนี่รวยโพดก็บ่ มันสิมาท่วมกูบ่วะ ข้อยเลยได้เฒ่าข้างบ้านแม่ใหญ่ ปีนี้อายุ 46 แล้วนะจ๊ะ บ่แม่นขึ้นคานธรรมดา นี่ขึ้นคือพุ้นข้อย แต่ว่ามีจิตใจมักผู้สาวผู้หนึ่งอยู่บ้านโนนสง่าเฮานี่ล่ะ ชื่อว่าสาวสุวรรณี ผู้งามงาม คนจั่งใด๋มางามโคตรพ่อโคตรแม่ มันกระดอกกระเดียกกันอยู่ จั่งว่าเพิ่นพากันเฮ็ดจั่งใด๋ อีพ่ออีแม่ก็ได้ลูกนางงามปานนี้แม่ใหญ่ อดบ่ลนทนบ่ได้แม่ใหญ่ เคยจีบอยู่ครั้งสองครั้ง มื้อนี้สิเอาให้ได้ล่ะแม่ใหญ่ คันบ่ได้มื้อนี้บ่ยอมเด็ดขาดล่ะยายเอ้ย หมู่เจ้าเป็นกำลังใจให้ผู้บ่าวเฒ่าแหน่เด้อแม่เด้อ พอมาฮอดบ้านผู้สาวนี่ สิร้องเพลงใส่ผู้สาวก่อนนะ ย้อนว่าเจ้าของเกิดมาดนเลยเฒ่า ผู้สาวจ่มหยังน้อ โอ้ย นึกว่าตั้งแต่เสียงผู้ใด เสียงไวๆ อยู่บัดใดแท้ เสียงอ้ายธีรชัยตั๊ว เสียงผู้บ่าวนี่ล่ะล่ะ จ่มหยัง เอาไปจั่งใดมาจั่งใดล่ะอ้ายเอ้ย จั่งใดมาฮอดบ้านผู้สาวได้น้อง โอ้ย ก็ย้อนว่าความคิดฮอดคิดถึงนี่แหละ หล่าคำแพง อย่ามาเว้าหลายเถาะ ความคิดฮอดคิดถึงผู้ใดก็เว้าได้ดอก คิดฮอดซุมื้อซุมื้อ หวานตั้งแต่เพียงปากซื่อๆ นี่ พอล่อให้มดตายซื่อๆ นี่ ผู้ชายนี่ นอนก็บ่หลับแม่ล่ะ อ้ายนอนบ่หลับ สาม สี่ ห้า หก เจ็ด แปด เก้า มื้อแล้ว เป็นหยังคือนอนบ่หลับ คิดฮอดสาวสุวรรณีนี่ล่ะ โอ้ย อย่ามาเว้าหลายเถาะ คิดฮอดสาวสุวรรณีพะนะ คิดฮอดอีหลีเด้ บ่แม่นธรรมดาเด้ล่ะ คิดฮอดส่ำใดพี่ กินน้ำตาลก็บ่หวาน กินผักกะเดาก็บ่ขมแม่นล่ะ จั่งใดจั่งว่าจั่งซั้น เอา คิดฮอดแฮงแม่เนาะ คิดฮอดแฮง แม่น คิดฮอดหลายส่ำใด มันก็เลยเกิดอุบัติเหตุ เอา สิเว้าสู่ฟังเด้อ จ้า ก็เว้ามาเบิ่งซั่นตั๊วเนาะ นี่ฮะ นั่น ผู้ใดใส่ของเนาะบัดนี้ บ่แม่น ตั้งเสียง อย่าใส่กันเด้อ แล้วเห็นหน้าผู้สาวผู้งามยิ้มใส่ก็เลยหัวใจหักวามโลดบ่ใหญ่ เสียงก็บ่ออก บักห่ากินเสียงมันก็ มึงอย่าสั่นเด้อ มึงอย่าสั่นเด้อ สั่นก็สั่นสู้เด้อมื้อนี้เด้อ ผู้สาวผู้งามเด้อ บ่ได้มื้อนี้ มึงบ่ได้อีกจักเทื่อเนี่ย คนแบบเนี้ย นี่ฮะ หนึ่งนะ ชายหนุ่มเหนือผู้เสื้อเผ่าดอกชาวเถน แม่ใหญ่เอ้ย เพิ่นให้ไล่ใส่เด่น จ้องมาแต่เทิงฟ้านะ มาให้เป็นคนสร้างมนุษย์สาขยายเผ่า เสื้อพงพันลูกและเต้า เอาไว้บ่ให้สูญนะ ขอบคุณเด้อ อีแม่คนงามเด้อ แต่ว่าบ่งามเท่าผู้สาวข่อยว่า ผู้สาวข่อยผู้งามกว่า เบิ่งใส่กันเด้อ ปากหวานคักเนาะ ผู้ชายบ้านนี่เนาะ บ่หวานสิได้เธอติหนู แม่นบ่น้อ บ่แม่นมีสามสี่ห้าแล้วบ่ จะมาฮอดนางล่ะพี่ บ่ละ บ่ละ ใจก็ฮักแต่เจ้า ฮักก็แม่นอยู่ แต่ว่าแม่เจ้าน่ะติบ่ฮักนำนั่นน่ะ ก็สร้างต่อผู้เฒ่าเนาะ มนุษย์สาขยายเผ่า เสื้อพงพันลูกและเต้า เอาไว้บ่ให้สูญนะ อยู่พุ้นคืออยู่พี้ อยู่พี้คือดอกอยู่พุ้น โพดแสนบุญดอกไว้นาด ตนมารดาผู้เพียงฮัก บ่ให้ลงสังฆกรรม ร่วมยิ่งที่จนให้ ตัดสินใจมาหาน้องสุวรรณนี้จนฮอดที่ นางบัดแยกความมั่งมี เปรียบชาวเฮาใส่ดอกฟ้า พออยากว่าดอกเติมบ่แม่ใหญ่เอ้ย สุวรรณนี้เอ้ย หากตนอายบ่อยากพ้อ บ่อยากพ้อ ใช้บ่ทอดอกสังขารเด้อ หมายทำงานขุดดินดอน จั่งได้ถือบักจกจ้อ ใจประสงค์ใส่เมืองฮอ จึงขนท่อขึ้นใส่บ่า ย้อนหวังเพิ่งผลผลาวัตถุท่าน จึงแต่งน้องประเคนยื้อเจ้ายืนสม แนวมักเมาบ่ได้คง แล่นลงทุ่งสายังไค ตายเป็นผีสายังคือ หากพาดนางเจ้าเทียมสอน พี่นั้นนอนบ่นิ่ม ส่ำนอนกลางอุ้มน้ำเที่ยง พุ้นเด้นาง ตักกินน้ำอยู่เอง คิดเห็นหน้าน้องเจ้า ประมาดามดื่มขี้ตม พุ้นแล้ว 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 กินน้ำก็แค้น ปานกินขี้ตม ก็ยังว่าแม่ใหญ่ คือบ่เกียกเอาโลดพี่ เกียกจั่งใด๋ ว่าแม่นงัวเด้อนี่ เอาติ โอ้ย อย่าสู่เหตุให้พี่ล้มลงป่วยกะใจหนักเด้อนางเด้อ พี่นี่มาด้วยความรัก บ่แม่นมาแบบชาวฟาร์มนะ นางเป็นกาพี่เป็นด้วย นางเป็นควายพี่เป็นน้ำ เรื่องขีดขั้นอย่าไปเกี่ยง พาเข้าป่าเข้าเมือง พาเข้าดงเข้าถ้ำ เอานำได้คู่สุแนว ย้อนว่ามักน้องแล้ว พาจ้ำแจ่วหรือกินเกลือ พากินเขือกินพริก บ่ว่าหยังดอกเลยนะ พากินดินดอกกินหญ้า อยู่กระท่อมไปนะ ตูบต่อเหล้ากะสิอยู่นางเอ้ย พุ้นแล้ว โอ้ย บ่แม่นฮักดอกทอผู้ มันแม่นฮักดอกทอฟ้า หรือว่าสิเคียงจน ทุกข์หรือรวยบ่หวั่นพ้น จากม้อยมับดับขัน ต้องไว้ปานเป็นผี สู่รูปนามดอกโดยเพียง โอ้ย แหน่งสู่เอียงดอกน้ำอ้าย แต้มตามลายอย่าขัดท่า ฝากตนแม่ดอกมารดา สิขวางคออยู่จังกลาง สิเกินน้ำแม่นล่องลง หากชาตินี้บ่ได้เจ้า สิขอเห่าแทนหมาเด้อนางเด้อ โอ้ โอ้ย มาคือหมาบักโบ้บ้านข่อยแท้เนาะบัดนี้เนาะ หมาเจ้าพัดหยัง สิขอเห่าว่าแทนหมาว่าซั่นติพี่ เอ้า คันบ่ได้สิขอเห่าแทนหมาพุ้นแหล้วเนาะ เอาจักบาทเบิ่งกันนะ โอ้ โอ้ แม่นคักๆ บักโบ้บ้านข่อยคัก ๆ พันธุ์หยังล่ะ พันธุ์หยังบักโบ้ ฮะ พันธุ์อีหยังบักโบ้ บ่บ่ บ่บ่ อีหยังคือบ่บ่ วัดบ้าน พันธุ์บ้านๆ ติล่ะ อันนี้พันบุรีพุ้นเด้อ เฮ็ดคูลูอยู่บ่เห็นติล่ะ โอ้ ให้เอาบ่แม่ ขอบคุณเด้อ เห็นบ่ อีแม่ลาวมาแล้ว ให้ไปหมั้นสาวเด้อบักหล่าพะนะ ขอบคุณเด้อแม่ครับ แม่หลายๆ คนนั่งอยู่นี่ก็สิได้หลายซาวไปหมั้นผู้สาวอยู่ดอกแม่ ขอบคุณล่วงหน้าเด้อ มาซอยค่าหมั้น มาคอยซอยค่าแต่งล่ะ อย่าลืมไปกินน้ำส้มน้ำหวาน กินเบียร์ กินเหล้า กินลาบงัวนำบ้านเด้อแม่เด้อ เด้อ นำข่อยเด้อ ไปบ้านเศรษฐีนี่เด้อแม่เด้อ เล่าสู่คนเด้อ นั่งอยู่นี่เด้อ แม่ยายเอ้ย โอ้ย ว่าแล้วสิขอเฮาดอกแทนหมา ขอไถนาแทนควาย ขอแล่นส่ำดอกคือหมานา คือนางข้านางของมีชายอื่นมาจับจอง ขอให้น้องดอกบอกพี่ บ่ต้องเกี่ยงดอกศักดิ์ศรี รวยหรือจนดอกน้อง ย้อนมันเฮ็ดให้อ้ายได้ยินแล้ว สิป่วยตายละนา พานางเอ้ย โอ้ย นั่นแล้ว แนวนำหอย มักหอยนา หน้าตา ได้ยินคำพี่เว้าละอา เอาดอกเงาสูงนะ แม่นางเอ้ย บ่แม่นถืกตั้งแต่บ่วงแถมสอนรักผ่านปากอุก ตกลงใจอยากอือออ แต่หังกว่าสิปันข้างนะ ย้อนหนทางมีน้ำเสียนอีกตำต่อตั้งหลายหมื่นปี ทั้งรักบ่ราบรื่นตีนสิหงดอกไข่พงนะ โอ้ อยากให้ห้ามห้องวกดูปองเจ้าของมา วาสนาสาตา เฮาสกุลคนไห้นะ จากเพียนใดเพิ่นแปงปันนะ ปันเฮามา ต้อยตำเป็นน้ำเม็ดดอกน้ำกาม แต่ปางอื่นอันบ่ฮู้ปวดหมองหมู่ได้ฮู้หลายนะ แม่ใหญ่เอ้ย บาดบาดทางดอกปลายอายตระกูลเพิ่นนั่นเบิ่นห่วงนะ เฮาผัดลงดอกทันดิน เกือกฝุ่นฝอยงอยหัวนะ ยามยิ้มหัวลดคือหาย ยามนี้ใจเอ้ย ลดคือป่วย จังแม่นเกิดมาสวย เอากระดาษกันดอก พออยากฮ้องให้เป่าเสียงนะ พี่นางเอ้ย อันที่เรื่องดอกของเรื่องนะ คันเลิกสิเสียงกะคงบาย คันสิไปกะพอเวียน แต่คิดดูแล้วมันทน หรือว่าขอสิมองไว้ตื่มซ้ำนะ คำที่สายอาสาน้องบ่ผิดของได้เอื้อนกล่าว ธรรมดาละบ่าวสาว ไผก็เว้าแบบนี้เสมอเพียงได้พร่ำเพียงนะ สิมายอมให้นกเอี้ยงกลายเป็นนกนอกคุณทอง จุดกาบอง ที่แสนควรให้หงนวลเนาะเสียงจ้า คันหมู่หมามันหัว คงหัวไข บ่มีสายสิดา พี่นางเอ้ย แต่แนวพาให้น้องคืน ข้าวขอจังกลางก็คือกำแม่พี่สายนะ ขอบ่ต้องจ่ายหลายบังนะ โปรดเศร้าการสะท้ออาย แม่นไม้ปองกับไม้เป่า อันสันสาดของเฮา ใกล้กันคนละเทพฟังกูนาอายนะ ให้เห็นต ซ่อนบังใดพี่ ชายในฝันก็คืออาย บ่มีชายที่ใดอื่น นี่แม่ โอ้ย โอ้ย หัวใจฮักวามรถแม่ล่ะ ฮักวามนั่นล่ะ ฮักวามก็ซ้ำเถาะ บ่มีทางสิได้กันดอก แม่เจ้าเป็นคนขัดท่า ขัดท่า เอาละ แต่งอ้าย อ้ายแต่งเจ้า ผู้ใดแต่งกัน เขาเจ้าก็ต้องแต่งข่อยตั๊ว ผู้ละ 10 ผู้ละ 5 ผู้ละ 20 เอามาแต่งข่อยซะ แม่นบ่ แม่ใหญ่ บอกพี่บอกน้องเอามาแต่งซะเถอะแม่ แม่นเขาแต่งข่อยหรือข่อยแต่งเขาเกาะ เจ้าก็ต้องมาแต่งฉันเถอะตั๊วเนาะ เห็นบ่ล่ะ อีแม่ลาวก็ยังบอกบานมาแต่งฉันน่ะเด้พี่ เดือดร้อนเจ้าเด้แม่ใหญ่บัดนี้ คันข่อยแต่งเขา เจ้าเป็นแม่ข่อย เจ้าต้องแต่งให้ข่อยเด้ ถ้าบ่แต่งข่อยก็พี่ เก่าเทินล่ะ สุวรรณีคนสวย ยาย ให้ข่อยถามจักวางจักคราวแหน่ อ้ายธีรชัยว่า เอาโลดเนาะล่ะ ไปพุ้นอ้ายก็สิรับรองเอาเบิดซุสิ่งซุอย่าง เจ้าจำคำนี้ไว้เด้อแม่ใหญ่เด้อ แล่นส่วนเบิดซุสิ่ง แม่ไล่เด้ แม่ไล่ก็สิไล่ลัด นะ ไล่ลัดจังใดเนาะ ก็ แล่นลัดบ่ได้ เอาจังซี่ซะพี่ อันใด คันเจ้าเว้าจริงแท้ น้องก็บ่ว่า เอา คันไปก็เอาเงินมาแต่งข่อยซะเถอะแม่ ผู้ละ 10 ผู้ละ 20 ก็ได้เด้ล่ะ ไปซะละ อ้ายสิเฒ่าถิ่มเด้ แต่งแล้วพะนะ เอาจังซี่ซะพี่ จังใด คันสิให้ไปอีหลีนั่นน่ะ เอาจังซี่ซะเด้อ จังโป้จังก้อย จุ๊บซั่น ผู้ฟังเอ้ย อันความรักมาแล่นตุ่มคือกระสุ่มงุ้มหัว รักเข้ามาพ่อๆ ส่ำกระท้องุ้มช้าง นางตกลงไปนำท้าวชาวผู้ดีที่ขันเกีย ตกลงยอมเป็นเมียผูกสมัครรักแน่น บ่ฟังเว้าแม่นผู้ใดแม่ใหญ่ ถ้าเบิ่งผีสิกินหญ้า ห่าสิกินลูกสะใภ้ ไผสิไก่ไผสิแหลว ไผสิแมวไผสิปลา บอกว่าเห็นบ่นานเนิ่น จากนี้เชิญฟังกำแม่ทองมีอีกจักเทื่อแม่ใหญ่เอ้ย เมื่อลูกชายยังบ่โค้ง ลาวสิเว้าว่าจังใด สะเง้อสะแงหาลูกชายแล้วแม่ใหญ่เอ้ย เว้าเบิ่งดู เฒ่าแม่มีทอง โอทองมีเอ้ย บัดนี้ ฟังก่อนเด้อ ข้าวบุตรน้อย อุกพวมคอยแล้วกะเสีย ขึ้นเสียว่าคำผู้เป็นเมีย มันสดยากกันยุ่งยัง ผู้ปันบังกันต้องตา นะ ผู้ที่เป็นแม่บ้าน งานทุกอย่างจนเหลือมือ ถือว่าเป็นหลักชัยแห่งครอบครัว จึงนาเกลือ เมียภาพเพิ่งกะไว้อุ่น มาแล้วตอมอยากตอมกลิ่นลัก แม่อาน้องชมโยพิน ใจได้เห็นกะอยากเกี่ยว ไม่ยุ่งดอกเกี่ยวพันนะ เมียบันได หาบแต่ลูกจนตายห้อง คนขึ้นลงได้กูกันลำไรกันทุกคืนมื้อ ปิ่นแม่มือหรือนิ้วโป้ง ปาดเพียรโต ยุ่งใจ แม่นสิกินแม่ใดก็ยากส่ำกันแม่นั้น จักยังแล้วสิลางลงนะ กินแม่ของคนกองจักสิต้องเป็นทางใด พันกินไทยกันลาวยวนกะฟ้องกะเมียนรับเห็นเห ยากหลายเด้อ เป็นแม่นี้ มีแต่แนวให้เป็นห่วง ผู้เป็นแม่แก่บาปดวง ห่วงละเมอนำลูกน้อย สดคอยเฝ้าอยู่ว่าไปนะ บรรดาลูกทั้งคาย เห็นแม่ห่วงหรือขวาง ว่าแม่กวางหรือขาด บ่ปล่อยตามกะใจนา หอมยานเอาคำมาทนา กว่าบุตรตาของตน สิดิ้นดันเข้าสู่ แม่ใหญ่เอ้ย เลยทำหน้าที่ของตัว พบ ให้บกขาดข้อง แต่บรรดาลูกเต้าเขานั้นบ่เข้าใจ เมื่อนี้แม่แก่นไทย มีนามว่าเฒ่าทอง มีใจบ่ดี ครอบครัวผู้เป็นหลักก็ที่เป็นนกเป็นบัว อุกในสวง อังในสวง บ่สุขสันต์กระสับสาย ย้านโลกมีอันตราย ไปเล่นสาวเล่นเท เกณฑ์ยังเทจังบ่มา นะ อีกใจหนึ่งนั้นนา ย้านโลกลักเอาเมีย แม่ใหญ่โอ้ย เกลือเศร้าเข็มเกกเศร้าเผ็ด บ่เชื่อคำบรรดาตนที่สั่งสอนคนบัน คันไม่ว่าอย่าเอาทอน ยิงยุดจอนอีกวันมิ่ง กัดใส่คำกรอกกิ่ง เพียงโตว่าแม่กวาง หากแม่กวางยันไข่นา อนาคตา บ่สดใสไม่สิเบิดราคา ป้าเปลี่ยนเปลี่ยนลูน คนที่ตีคงคางตระกูลน้ำทุกนี้ยน ลากำย้อยห้าโลกเขตอีกคน ออกนอกทางนอกโลก แดงสุขานอกโคตรกุ้งนะ ที่ละใครลูกเป็นอย่าง จังบอกให้มีกงโคเรียคำเอ่ย แม่แห่งนี้ลูกให้เดียว หากแกก็ตานเสือเดียวดูลา เสือคำบรรดาเนเด้อคำ เสือแม่เมาเนเด้ โอ้ว่าปวนเอ้ยปวน ให้กัดปากแต่ยามเคี้ยว ยามมีเว้าเลวจังสี อย่าได้เบี้ยว ลา นี่ของนั้นลันดา และคำ โอ้ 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 เอ โอ้ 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 น้ำเด้อ โอ้ย ลูกชายไปหาเล่นสาวเล่นแซ่ เป็นจังใดจังบ่โค้งบ่ตาวโค้งกลับขึ้นมาน้อ อีกใจหนึ่ง ก็ย้านมันไปลักเอาเมียมานั่นนะ เอาอันแนวบ่ถืกตับถืกไต ข้อยก็เลยบ่ แม่นไผแล้วหั่นบัด มันมากับผู้ใดอีก กอดข้อกุมข้างมาลูกอีใดมาสั่งบ่ลอกนวลสมวันในแต่ละหั่นบัด จุบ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  มาฮอดบ้านอ้ายแล้วที่รัก ปาด เบิ่งไปหยังพุ้นน่ะ อีแม่เราสะเงือสะเงียหาอยู่พุ้นนั่นล่ะ เอ้า ฮอดแล้วบ่พี่ ฮอดแล้ว ฮอดแล้ว บ้านอ้ายหลังใหญ่บ่ล่ะ ปาด อันบ้านเจ้านี่ติพี่เนี่ยนะ แม่น ปาด บ่แม่นบ้าน บ่แม่นบ้านธรรมดาเด้ บ้านคฤหาสน์พุ้นเด้อ ปาด บ้านโคตรพ่อโคตรแม่เจ้าจังได๋มันใหญ่คักแท้ อย่าว่าฮอดโคตรเถาะ เทมาจังได๋ซั่นน่ะพี่ บ้านคุณพ่อคุณแม่ โอ้ บ้านคุณพ่อคุณแม่เจ้าจังได๋มันใหญ่มาหลังใหญ่หลังโตคักแท้ โอ้ อีแม่ข่อยรวยเด้อ บ่ธรรมดาเด้อ เอาไปไปไปพี่ พาเขาไปบัดนี้อ้าย เศรษฐีป่าอ้อยพุ้นเด้อ ผู้จักเด้อ จ้า ฮู้จักอยู่ดอก แม่ครับ แม่จ๋า มาละติละ มาแล้วแม่ครับ มีของดีมาฝากครับแม่ เหล็กไหลติละ บ่แม่นเหล็กไหล หลวงพ่อคุณก็บ่ใส่แม่ ลูกไพร่แม่ ลูกไพร่ แบมือเจ้าสิเอาลงไปยังในยามเนี่ย แบมือออกสองมือมีบ่ดันเด้ขึ้นมาเพิ่นสิหัวสัก โอ้ย แม่ใหญ่เศรษฐีหางยากนำก้มอยู่นี่ ไม่ยังแม่ เจ้าเป็นหยังกับผู้ใดแม่ บ่ได้เป็นหยังแล้ว เราบอกว่าสิเอาไปบ่แขนเอาถิ่มลงยามมันก็จกยากตอนเนาะ ห้าวันตอดอยู่นี่หั่น มือก้อมอีกเด้ มือบ่สิโปแล้ววันติ เจ้าอย่าซ่าเด้อยายเด้อ ในบทในบาทซื่อๆดอกแม่ใหญ่ แม่ใหญ่เศรษฐีเราเป็นคนหลุนรวย แม่ข้อยเป็นคนพะโวเพเวเด้ ย่า ว่าหยอกเราซื่อๆดอก ย่า ไหว้ย่าแม่ลา ไหว้ย่า วันนี้ไหว้จ้ะย่า วันนี้ไหว้จ้า หยุดเดี๋ยวนี้ โอ้ย มึงกินไผจังมาเอิ้นแม่ไถ่ทองมีเป็นย่า ว่าเทดาเท่านั้นอย่าเอิ้น อ่านเอิ้นอีกสอง มึงรวยบ่ อ้าย มึงจังมาเอิ้นกูย่า อ้าย หยัง ข่อยมาถืกบ้านบ่เดี๋ยวนี้ ถืก นั่นแหละลูกชายกู ยามนั้นเจ้าคือว่าแม่เจ้าเป็นคนใจดับใจดีแท้ เอา เจ้าว่าจังได๋ว่าหั่นใจดับว่าติ เออ อย่าว่าใจดับ ว่าจังได๋ มันสิตาย คือว่าเพิ่นเป็นคนใจดีแต่แม่เจ้าบัดมันยามแล้วบัดว่าหยุดพะนะ อย่าเอิ้นกูว่าแม่อีกี่ขา จังได๋คือว่าจังซั่น เจ้าก็เข้านำหน้าข่อยตั๊วเนาะ เจ้าก็นำหน้าข่อยตั๊วเนาะ อ้ายสิออกหน้าเองเด้อ อยู่ทางหลังอ้าย บ่เป็นท่ากับฟ้าวแล่นเด้อ ข่อยมาถืกบ้าน แม่ครับ เนาะ มื้อนี้อีแม่นั่นว่าอยากได้ลูกไพร่เศรษฐี ลูกก็เลยหาเศรษฐีมาให้อีแม่ แม่สิพออกพอใจหรือไม่แม่ เบิ่งหน้าลูกไพร่ชื่อว่าสุวรรณีแปลว่าทองพุ้นเด้แม่ครับ ใส เด้ ใส คันได้นั่งทีวีอยู่ หม่องใดทองมี หม่องใดผู้ดี ผู้ดีตัวขาวจูนพูน มึงรวยบ่ รวย มึงมาแต่บ้านใด มึงรวยอีหยัง มึงก็ดีๆนะ ไม่ยังนะแม่ ไม่ยังนะ ไม่ยังนะ กูสิท่อนตีปากปากแตกเด้ มึงรวยแท้ มึงรวยปลอม เบิ่งเด้อพี่น้องบ้านเมือง เบิ่ง ฮะ คันมึงบ่รวยแท้ มึงจะมาหาเอิ้นมึงอีทองมีเป็นย่า พาทีเดียวเท่านั้น ข่อยว่าแล้ว ข่อยว่าแล้ว ตัวอ้ายธีรชัยเอ้ย ย่านแต่เขาบอกว่ารวยแล้ว ขวดทองออกมา ข่อยก็บอกว่าอย่าพาข่อยมา เจ้าก็บอกรับอามาสากัง เอาเบิดสู่สิ่งสู่อย่าง โพด ซ้ำเอามาให้เพิ่นตี ซ้ำมาเอาให้เพิ่นฆ่า ซ้ำมาให้เพิ่นดูถูกข่อยคักแท้ มึงมีบังใดให้ดูถูกอยู่หั่น ฮู้จักอยู่ดอก ย่าเอ้ย ว่าเป็นคนทุกข์คนยาก อย่ามีตั้งแต่หายหลายเท่าย่า ผู้ใดไปเอิ้นมึงมาเป็นลูกไพร่กู กูเป็นแม่กูคือบ่ได้เตียงไปขอมึงขอแปะ มึงมาลักนอนสงวนในจักเม็ดติ ว่าแล้วตัวอ้ายธีรชัยเอ้ย เจ้าก็เว้ากับแม่เจ้าซอยข่อยในเปียงพี แม่จ๋า แม่อย่าฮ้ายเลย ลูกไพร่นี่รวยอีหลีเด้อแม่จ๋า หม่องใดมันรวยว่ามาเบิ่ง คันบ่รวยแล้วมึงตายโหงแท้ๆ มื้อนี้กูติ รวยคักรวยแน่ ผู้นี่ล่ะสิรักษามูลเฮาได้แม่จ๋า บ่ต้องมายากนำรักษามูลเลย มูลกูรักษาเองก็ได้ เอา ให้ไปรักษาชีวิตให้มันรวยส่ำกูก็แล้วกันล่ะ โบราณเพิ่นก็จะว่าคันลูกชายลูกไพร่ลูกเขยลูกสาวดีก็แสดงว่ารักษาคุณงามความดีมรดกแม่ได้ตัวแม่ครับ บ่ต้องมาแถลงเถลิง มาเด้อ มาเอาเด้อ มาเอาทองแม่ข่อยแจกทองเหลือง เออเฮ้อ กูบ่ได้ว่าสิลงแกบหมู่ได้ สิบอกกวงว่าอ้างคนซื่อๆ ดิ ป้ายผูกแขนล่ะสีเหลืองอุ้ยหุยคือทองนี่แม่ๆ มาเอาเด้อ ว่ามา กันปอบ มันรวยบ่ ครับ เดี๋ยวสิเว้าสู่ฟังแม่จ๋า ใจเย็นๆ เด้อแม่ กินน้ำกินท่า ใจเย็นๆ นะครับ บ่ แม่ บ่เย็น คันนี้ฮู้จักว่ามันรวยจังสิเย็นขึ้น เอา คันมันรวยปลอมๆ มึงตายโหง อุ้ย อย่าวังเด้อ ผู้ใดนั่งอยู่ใกล้เด้อ ความรวยสิล้มทับแปะแอดแลด ขอบคุณเด้อแม่เด้อ เออ รวยบัดนี้ล่ะลูกไพร่ เอาใส่ให้ลูกไพร่หลายๆ สิได้รวยส่ำย่า นี่ฮะ นะ ในตอนนี้ ชายหนุ่มน้อย ผู้อ้อยเปียงความหื่นขมแม่ใหญ่เอ้ยนะ มีดที่คมนั้นพร้อมบีด บานเทนอทางเปนนะ แขนไหลเสเป็นไหลซอย สุดเสน่ห์ เป็นไหลลอง ฮู้ว่าแม่ของเจ้าของ นั้นอยากได้แต่ลูกไพร่ ที่รวยล้นลื่นประมาณ ถามทวงหาดอกถิ่นบ้าน เป็นชาวหานหรือชาวหงส์ พะนะแม่ใหญ่ เป็นชาวดงหรือชาวดอย ชาติตระกูลเจ้ารุ่นสั้น สมบัติมีของนางนั้นหลายปานใด อยากฮู้เยียละ นางเป็นดาวหรือเป็นเดือน เป็นดอกดินและดอกฟ้า ให้จ่าเบา บอกลาดเล่า เอ้ย โอ้ย